여러분의 수면은 지금 안전하십니까? 성인 10명 중 3, 4명이 겪고 있다는 코골이. 그런데 이 코골이를 방치하면 더 큰 합병증을 불러일으킬 수 있다고 하는데요. 숙면을 방해하는 불청객, 코골이. 어떻게 개선시킬 수 있을까요? 코골이에 대한 모든 것을 알아봅니다. 네, 하루의 피로를 풀고 새로운 에너지를 충전할 수 있도록 도와주는 것. 이것이 바로 잠인데요. 이 수면 시간을 방해하는 것이 있습니다. 바로 코골이인데요. 코골이는 단순히 나쁜 잠버릇이 아니라 건강상의 문제를 일으킬 수 있기 때문에 각별한 주의가 필요하다고 하는데요. 민원식 이비인후과 전문의와 함께 자세한 이야기 나눠보겠습니다. 어서 오세요. 네, 어서 오십시오. 안녕하세요. 원장님, 저희들이 밤새 안녕히 주무셨습니까? 이런 말을 많이 하잖아요. 네. 그만큼 이 잠이 보약이라고 하는데요. 왜 잠이 보약인가요? 잠의 중요한 기능은 이제 피로 회복입니다. 낮에 지치고 힘들고 한 그 잠을 통해서 피로가 회복이 되는데 잠이 부족하게 되면 아무래도 짜증도 나고 집중력도 상당히 떨어집니다. 낮에 일어나서. 그래서 네. 꿈을 통해서 네. 기억을 정리해주고 또 나쁜 기억을 또 삭제해주는 그런 중요한 일을 하고 있습니다. 네, 그러면 코골이를 퇴치하는 비결을 알아보도록 하겠습니다. 첫 번째 주제입니다. 첫 번째 주제는 숙면을 방해하는 코골이입니다. 이 코를 고는 사람은 잘 모르겠지만 옆에서 같이 자는 사람은 고행이에요, 고행. 그렇죠. 네. 그래서 이 코를 고는 게 정말 안타까운데 코는 왜 골게 되는 건가요? 네, 쉽게 말씀드리면 문풍지가 떠는 것처럼 네, 예, 이제 목이 굵고 네, 또 결국은 속에 살이 쪄서 기도가 좁아져서 네. 연국의 부분이 문풍지처럼 떨게 떨어서 코를 네. 골게 되죠. 근데 코 고는 사람 중에 이렇게 체중이 많이 나가지 않는 사람들도 있잖아요. 그렇다면 체중이랑 꼭 연관이 있다고만도 볼 수 없을 것 같은데 또 다른 원인이 있는 건가요? 근데 구조적인 문제가 있죠. 어떤 거냐면 부모님이 코를 많이 고시는데 네. 날씬하세요. 그런 경우는 이제 아래턱이 뒤로 들어가 있다거나 코로 숨을 쉬어야 되는데 네. 코로 숨을 쉬는 길이 구조적으로 좁아져서 날씬한 사람도 그런 경우는 코를 심하게 골게 됩니다. 네, 코를 고는 사람들 보면은 보통 입을 벌리는 것 같아요. 네. 그게 공통적인가요? 입을 벌린다는 거는 네. 코가 막힌다는 거죠. 아, 네, 코로 숨을 쉬면 코를 골 일이 없습니다. 그리고요. 네. 코를 평상시에는 안 골던 분이 너무 피곤하거나 전날 술을 많이 마셨다거나 또 베개를 높은 걸 빈 경우 코를 고는 경우가 있다고 하는데 네, 그렇죠. 왜 그런가요? 술을 마시게 되면 네. 모든 점막이 이제 부풀어 올리죠. 아, 결국은 혈액량이 많아지는 거죠. 그래서 점막이 좁아져서 코를 골게 되고 밤에 이제 TV 시청하실 때 뭐 팔베개는 할 사람은 없지만 네. 소파에 네. 기대서 주무시는 그러니까 자다가 주무시는 분 많잖아요. 네네. 맞아요. 굉장히 위험한 습관이고요. 네. 그리고 또 목을 소파에 기대게 되면 목의 높이가 높아지거든요. 그렇죠. 그러면 기도가 좁아집니다. 아, 코를 골고 또 오래 지속되는 경우는 경추 디스크를 유발하게 됩니다. 네. 아주 나쁜 습관입니다. 그래 높은 베개는 결과적으로 좋은 거는 아니네요. 그렇죠. 그렇다면 진짜 코를 골았을 때랑 안 골았을 때랑 수면 질의 차이가 큰가요? 많이 있죠. 일반적으로 코로 숨을 못 쉬고 입으로 숨을 쉬게 되죠. 그럼 낮에 입에서 냄새도 많이 나지만 수면의 질이 굉장히 떨어집니다. 네. 실제로는 옆에서 코를 골고 막 주무시면은 되게 피곤했나 보다. 맞아요. 푹 주무시나 보다. 네. 그렇게 생각을 하시는데 실제로는 잠하고 전쟁을 하고 있는 거예요. 네. 그래서 갑자기 숨이 푹 끊어지기도 하고 한참 있다 숨을 쉬기도 하고 뭐 그런 일이 반복되죠. 네. 두 번째 주제입니다. 두 번째 주제는 건강 적신호 코골입니다. 그러면 코를 고는 것은 단순한 잠버릇이 아니라 일종의 위험한 습관이네요. 물론 본인에 의한 뭐 습관도 있겠죠. 운동을 안 하거나 뭐 비대하거나 이런 건 습관이 되겠지만 구조적인 이제 결함 때문에 이제 코를 골게 되는데 50 넘으신 분들 네.
남자분은 3분의 1이 코를 골고요. 와. 또 여자분들은 60 넘으면 3분의 1이 코를 골니다. 무서운 거는 자다가 숨이 끊어지는 수면 중 무호흡증이 문제죠. 수면 무호흡증 얘기를 해주셨는데 네. 이게 그러면 어떤 방식으로 진단이 되는지 기준 같은 게 있을 것 같은데 궁금하거든요. 코를 골다가 숨이 딱 끊어지는 경우가 있죠. 숨을 멈춘 것 같은 네, 느낌. 그게 이제 네. 무호흡인데 10초 이상 숨이 끊어지면 그걸 수면 중 무호흡이라고 하고요. 무호흡증으로 진단되는 경우는 1시간에 5번 이상, 와. 1시간 그다음에 5번. 7시간 동안 30번 이상. 와. 뭐 예능 프로 같은 데 보면 뭐 숨 오래 참기 뭐 이런 네. 것도 하죠. 네. 해녀들이 보통 2분에서 어떤 분은 뭐 3분, 4분까지 참는 분도 있다 그래요. 네. 물론 그게 통계에 나와 있는 건 아닌데 저희가 수면 다운 검사를 해보면 3분 이상 숨이 끊어지는 에피소드가 연속적으로 나오는 경우도 많이 있습니다. 그럼 이 수면 무호흡증이 있는 사람은 네. 잠을 자도 그 깔끔하지 않을 것 같아요. 그야말로 전쟁이죠. 예. 자다가 푹 하고 내쉬면 네. 이제 옆에서 보시다가 아유 우리 남편 살았구나 뭐 이런 네. 생각도 드실 텐데 실제로는 생명에 굉장히 지장이 있습니다. 수면이 끊어지면 네. 산소가 공급이 안 되겠죠. 그렇겠죠. 예, 저산소증이 생기고요. 네, 저산소. 뇌로도 보통 5분 이상 산소 공급이 안 되면 뇌사에 빠지죠. 그 그렇죠. 정도로 심장에도 상당히 부담을 주고요. 음. 그래서 심장 박동이 굉장히 세게 해야 뇌에도 피가 전달되고 그렇죠. 몸에 전달되기 때문에 고혈압을 초래합니다. 음. 고혈압이 있는 경우는 뇌졸중이 생기고요. 아, 부정맥증까지 온다고 그러죠. 그렇죠. 심장이 과도하게 일을 해야 되기 때문에 당연히 부정맥이 따라서 옵니다. 어린아이들 중에도 간혹 코 고는 친구들이 있잖아요. 그렇죠. 근데 이런 것도 되게 각별히 신경을 써줘야 된다고 하더라고요. 근데 부모님으로서 네. 아이가 뭘 잘했으면 좋겠어요. 건강하게 자라야 되고 또 공부도 좀 잘하면 좋잖아요. 그렇죠. 근데 코가 막히거나 또 아데노이드라는 인두풍도가 있습니다. 코 뒤에 보면 그게 두꺼워져 있는 경우 코로 숨을 못 쉽니다. 그래서 당연히 코를 골게 되고 그 아이도 마찬가지로 잠을 충분히 못 자기 때문에 짜증을 많이 내고 항상 피곤하겠네요. 항상 피곤하죠. 그리고 어린아이 때 키가 자라려면 성장 호르몬이 필요한데 그게 보통 12시에서 2시 사이에 가장 많이 분비가 되는데 코골이 있는 아이들은 그때 잠을 충분히 못 자요. 성장 호르몬의 원료하고 스트레스 호르몬의 원료가 같아요. 그 호르몬을 딴 데서 쓰니까 애가 키가 자랄 수가 없죠. 그 얘는 이제 그 다음날 아침에 학교 가도 맨날 졸고 그러니까 공부를 못 하겠죠. 맞습니다. 당연히 학습장애 있겠죠. 그렇다면 이 개인 건강을 위협하는 이 코골이를 어떻게 치료할 수 있을까요? 세 번째 주제입니다. 세 번째 주제는 코골이 치료 어떻게입니다. 그러면 가장 쉽게 할 수 있는 자가치료 방법부터 소개를 좀 해주시죠. 네, 저 같은 경우도 또 몸이 또 날씬하진 않기 때문에 저도 그렇습니다. 네, 코를 이제 등치가 있는 분들이 좀 골죠. 네. 또 술 좋아하는 분은 당연히 고는데 코가 막히는 걸 해결하면 돼요. 일단 네. 그건 이제 질병이고 그리고 혼자서 할 수 있는 거는 당연히 운동을 해서 살을 좀 빼면 운동. 예, 운동이 좋겠죠. 그리고 주무시기 전에 좀 먹는 거 그게 결국은 술 습관하고 또 연결이 되기 때문에 술 드시는 거를 좀 줄여야 되겠죠. 네. 또 심각한 경우에는 약물이나 또 장치 치료까지 한다고 하는데 이건 어떻게 진행이 되나요? 네, 약물 치료는 신경과나 정신과에서 많이 하게 되는데 이런 경우는 뭐 수면 장애 치료를 하게 되는데 부작용들도 많고 그 수면 장애를 치료하는 약들이 원하지 않은 다른 부작용, 환각작용이라든가 또 뭐 우울증이라든가 뭐 이런 거 생길 수 있기 때문에 신경과나 정신과 선생님하고 의논해서 치료해야 되고요. 장치는 두 가지가 있습니다. 네. 치과에서 주로 만들어주는 마우스피스. 네. 뭐냐면 턱을 앞으로 좀 잡아당겨주는 장치라고 이해하시면 돼요. 그렇게 하면 기도가 넓어지겠죠. 네. 그래서 그 코 고는 걸 줄여주고요. 그리고 이비인후과에서 주로 쓰는 장치는 지속 양압 치료기라는 장치가 있는데 네. 그 장치는 밤에 주무실 때 호흡이 안 되는 걸 도와주는 장치입니다. 네. 강제적으로
바깥에서 공기를 넣어주는 장치가 되는데요. 공기 공급을 하시게 되면 이제 당연히 산소 공급이 잘 되겠죠. 그걸 넣어주면은 산소 포화도도 올라가고 당연히 본인이 숨쉬기도 편해지고 코골이나 무호흡증도 없어지게 됩니다. 근데 그게 치료가 되는 건가요? 완치가? 한번 하게 되면 거의 평생 쓰셔야. 그러면 그 장치를 하고 잠을 자야 된다. 그렇죠. 그러면 그거를 구입을 해야 되나요? 렌탈도 가능한 건가요? 지금 작년 7월부터 의료보험이 다 돼서요. 아, 렌탈로 가능합니다. 네. 비용은 뭐 5만 원 이하로. 네. 수면 다운 검사도 한 100만 원 이상 들었는데 네. 당연히 의료보험이 되고요. 이 장치를 먼저 써보고 네. 본인이 건강이 개선되면 좋고 안 될 경우 또 수술을 해야 된다고 들었습니다. 어떤 분들이 수술까지 해야 될 상황인가요? 사실은 궁극적으로는 수술을 해도 안 되면 장치를 하게 됩니다. 아, 근데 이제 수술도 어떻게 보면 보조요법 중에 하나인데요. 네. 네, 수술은 여러 가지가 있는데 무게수 인도 성형술이라든가 뭐 레이저 수술, 고주파 온열 수술 같은 게 있습니다. 네. 아주 몸이 비대하고 네. 뭐 정말 악성의 무호흡증이 있는 분은 전신 마취하에서 목젖 윗부분을 편도하고 다 도려내고 절개하시는. 네, 절개하고 띄어내는 거죠. 띄어내고 2, 30바늘 정도 꼬매고 네. 엄청 그러니까 큰 일주일 수술 동안 아닌가요? 입원하고 아무것도 못 먹게 되죠. 그러면 코 내부의 구조를 바꾸는 거네요. 그럼 숨쉬기 편하게 공기가 지나가는 길을 열어주는 거네요. 확장시켜주는 거죠. 그리고 요즘에는 그 레이저로 간단하게 이렇게 수술할 수 있는 방법도 있다고 들었습니다. 좀 소개를 해주시죠. 네, 레이저는 이제 600도 정도 고열 수술이에요. 아, 그러다 보니까 화상도 약간 입히고요. 음, 그리고 목젖에 목에 걸린 느낌 음, 이게 아주 오래 가기도 합니다. 효과는 좋습니다. 이 건강한 숙면을 위한 코 건강을 지키기 위한 팁, 꿀팁 좀 소개를 해주시죠. 그리고 일반적으로는 가습기를 이용한 습도 조절, 뭐 집에다 주무실 때 수건 널어놔도 네. 되고요. 젖은 수건. 낮에 건조할 때는 스프레이가 있거든요. 그래서 그걸 뿌리기도 하고 네. 생리식염수 스프레이가 있습니다. 그리고 네. 코 세척을 또 하셔도 되고요. 콧속 세척 네, 굉장히 생리식염수를 중요하네요. 이용해서. 네, 좋은 잠은 비타민보다 낫다는 그런 말이 있습니다. 잘 자는 것이 그만큼 건강에 좋다는 말일 것입니다. 그렇기 때문에 수면을 방해하고 건강에도 악영향을 미치는 코골이 꼭 치료해야 될 것 같습니다. 네, 오늘 알려드린 정보들이 도움이 돼서 여러분 모두가 편안한 잠을 이룰 수 있기를 바라겠습니다. 오늘도 토요 포커스를 시청해주신 여러분 고맙습니다.